어느 날 밤 홀로 살고 있는 남자가 자기 방에서 이상한 소리를 들었어. 뭔가가 계속 거실에서 미끄럼 소리 같은 걸르르 소리를 내었어. 처음에는 무시하고 아무 행동도 하지 않았어. 하지만 계속된 소리 때문에 궁금해져서 방을 나와서 거실로 갔어. 그런데 거실에 아무도 없었어. 뭐가 그런 소리를 내는 걸까? 알 수 없었던 남자가 다시 방으로 돌아가자 책상 위에 있는 사진 액자가 자꾸 뒤집어지더라고. 놀란 남자가 다시 액자를 뒤집어 놓았지만 또 계속해서 액자가 뒤집어지더라고. 그러다가 남자가 자신도 모르게 누구세요? 왜 나를 괴롭히죠? 라고 말했는데 그 순간 방 안이 어둡게 변하고 쌀쌀한 바람이 불더니 액자에 비친 자신과 같은 얼굴을 가진 다른 인간이 뒤에서 자신을 보며 웃고 있더라.